依個秋天俾自己一場最極致嘅紅葉盛宴。今次我哋帶你行入關西嘅秋日童話，呈現10大紅葉名所，帶你用唔同角度立體觀賞。我哋會搭上嵯峨野觀光小火車，穿梭喺滿山火紅嘅溪谷之間，坐上玻璃天幕遊船，用近水面嘅視野靜賞倒影，喺水上嘅楓葉絕景。仲會特別安排北野天滿宮夜風點燈，睇住虹橋光影同古剎交織出夢幻奇景。加上大德川森林公園嘅紅葉瀑布吊橋同聖美子滿山嘅不倒翁紅葉，保證令你大飽眼福。尊貴旅程當然要配上雙重嘅宿泊享受，特別安排入住名牌白濱臨海武藏溫泉旅館，等你可以一邊浸住溫泉，一邊洗盡疲勞，仲可以加錢升級私人風呂房間。另外亦會連續3晚入住坐落喺日本第2高樓嘅大阪萬豪都酒店，等全大阪最壯麗嘅高空璀璨夜景陪住你入睡。極致視覺之外，更加係味蕾嘅奢華交響樂，帶你品嘗極致鮮味嘅蟹道落九品蟹料理，享受優雅嘅白濱溫泉和洋料理，同埋暖立立嘅海鮮鍋、御膳和歌山名物，用頂級美藝溫暖你嘅秋日旅程。我哋貼心安排國泰航空直航往返大阪，等你嘅奢華假期由登機嗰一刻就優雅展開。6天紅葉狂想曲，大阪和歌山、京都、琵琶湖之旅，名額有限，即刻報名，開啟你嘅專屬秋日傳奇。